హలో ఫ్రెండ్స్, నేను మీ దుర్గా ప్రసాద్ని. మీరు చూస్తున్నారు మట్టుపల్లి మార్వెల్స్ అనే ఛానల్ని. ఈరోజు మనం దగ్గు గురించి తెలుసుకుందాం. దగ్గుకు చక్కటి గృహ వైద్యం కూడా తెలుసుకుందాం. ఈ దగ్గు అనేది ప్రతి ఒక్కరికి జీవితంలో ఎప్పుడో ఒకసారి వచ్చే ఉంటుంది అన్నమాట. దగ్గుతో బాధపడని వారు ఎవ్వరూ ఉండరు. అందరికీ ఎప్పుడో ఒకసారి వచ్చే ఉంటుంది అనమాట. ఒక వారం రోజులు, 10 రోజులు, 4 రోజులు, 3 రోజులు బాధపడే ఉంటారు. చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరికీ దగ్గు వస్తూనే ఉంటుంది. ఇప్పుడు వర్షాకాలం వచ్చింది కాబట్టి ఇంకా జలుబు, దగ్గు అందరికీ వచ్చే అవకాశాలు ఉన్నాయన్నమాట. ఈ దగ్గు అనేది చాలా చిన్న విషయంగా భావిస్తాం, కానీ అది అశ్రద్ధ చేస్తే కనుక మన ఊపిరితిత్తుల్లోకి వెళ్ళిపోయి కఫం అంతా ఊపిరితిత్తులకి పెద్ద అనారోగ్య సమస్యను తెచ్చిపెడుతుంది అనమాట. ఇది ఆస్తమాగా మారచ్చు, టీబీగా మారచ్చు, లంగ్ క్యాన్సర్ రావచ్చు. ఇలాంటి ప్రమాదాలు కూడా వచ్చే పరిస్థితి ఉందన్నమాట దగ్గు వల్ల. ఈ దగ్గును ఎప్పుడూ అశ్రద్ధ చేయకూడదు. చిన్న సమస్య, కానీ చిన్న సమస్య కదా అని అశ్రద్ధ చేయకూడదు అనమాట. దానికి తగిన వైద్యం ఎప్పటికప్పుడు చేయిస్తూ ఉండాలన్నమాట. అయితే ఈ దగ్గు రాగానే మాటల కోసం లేకపోతే దగ్గు టానిక్ కోసం మందుల షాపులకి కంగారు పడుతూ వెళ్లకుండా ఇంట్లోనే మనం చక్కని గృహ వైద్యం తయారు చేసుకోవచ్చు అనమాట. తేలిక పద్ధతిలో చక్కని ఔషధం తయారు చేసుకోవచ్చు అనమాట. ఈ దగ్గు అనేది చిన్నపిల్లల్లో ఎక్కువగా వస్తుంటుందన్నమాట. ఏం చేత అంటే చిన్నపిల్లలు స్వీట్స్ అని, బిస్కెట్లని, చాక్లెట్లని ఇంకేవో తింటూ ఉంటారు కదా పద్దాగా. ఆ స్వీట్స్ ఎక్కువ తినటం వల్ల ఈ దగ్గు అనేది చిన్నపిల్లలు ఎక్కువగా వస్తుంటుంది అనమాట. అందుకని మనం ఈ దగ్గుకు సంబంధించిన ఔషధం మన ఇంట్లోనే తయారు చేసుకుని, ముందుగానే తయారు చేసుకుని, దగ్గు రాకముందే ఇంట్లోనే తయారు చేసుకుని పెట్టుకోవచ్చు అనమాట. అదేలాగా ఇప్పుడు చూద్దాం. దీనికి కావాల్సిన పదార్థాలు కూడా 3 ఒకటి బెల్లము, అలాగే మిరియాలు, అలాగే యాలుక్కాయలు అనమాట. ఈ 3 వస్తువులతోటి దగ్గు కోసం చక్కని ఔషధం మనం తయారు చేసుకోవచ్చు అనమాట. ఈ ఔషధం ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. ముందుగా బెల్లం తెచ్చుకోవాలన్నమాట. బెల్లము పాత బెల్లం కావాలి, నల్ల బెల్లం కావాలి. తెల్లగా మంచిగా కలర్ఫుల్గా ఉండే బెల్లం కాదనమాట, నల్ల బెల్లం తెచ్చుకోవాలి. అలాగే దాంతోపాటు మిరియాలు కూడా తెచ్చుకోవాలన్నమాట. ఒక 100 గ్రాముల మిరియాలు, కొద్దిగా ఒక 100 గ్రాముల బెల్లము, అలాగే ఒక 20 గ్రాముల యాలుక్కాయలు తెచ్చుకోవాలన్నమాట. తెచ్చుకొని బెల్లాన్ని చిన్న చిన్న ముక్కలుగా కొట్టాలన్నమాట. చితగొట్టాలి. ఆ గడ్డల్ని చితగొట్టేసి పెట్టుకుని, అలాగే మిరియాలను తీసుకొచ్చి మజ్జిగలో వేయాలన్నమాట. మిరియాలు మజ్జిగలో వేస్తే చాలా వరకు మిరియాలన్నీ కూడా మునిగిపోతాయి. కొన్ని మాత్రం పైకి తేలుతాయి అనమాట. ఆ పైకి తేని మిరియాలు తాళ్ళు మిరియాలు లేదా పుచ్చిపోయిన మిరియాలు అనమాట. అలాంటి వాటిని తీసి పారేయాలి. అడుగును మునిగిపోయిన వాటిని అన్నింటినీ తీసి ఆరబెట్టి కొద్దిగా మూగుడులో వేయించాలన్నమాట. దోరగా వేయించాలి, ఆ నిమ్మంతా పోయే వరకు దోరగా వేయించేసి, అలాగే యాలుక్కాయలు కూడా పొట్టు తీసేసి ఆ గింజల్ని తీసి పక్కన పెట్టుకోవాలన్నమాట. తర్వాత ఈ బెల్లం, ఈ మిరియాలు, అలాగే యాలుక్కాయలు ఈ 3 కలిపి కలబంలో వేసి, అంటే చిన్న సైజు రోళ్ళు ఉంటాయి కదా, ఆ రోట్లో వేసి బాగా నూరాలన్నమాట. మెత్తగా నూరేసేయాలన్నమాట. కాటుకులాగా మెత్తగా అయ్యేలాగా గుజ్జుగా ఏమాత్రం పలుకు లేకుండా నూరేసేయాలన్నమాట. బాగా నూరాలి. ఈ బెల్లము, మిరియాలు, యాలుక్కాయలు కలిపి మెత్తగా నూరేసిన తర్వాత దాన్ని తీసి చిన్న చిన్న గోళీలుగా తయారు చేసుకోవాలన్నమాట. ఉండలు కట్టుకోవాలి. ఎంత బఠానీ గింజంత ఉండలో తయారు చేసుకోవాలన్నమాట. చిన్న చిన్న గోళీల్లాగా తయారు చేసుకుని ఒక సీసాలో భద్రపరుచుకొని పెట్టుకోవాలన్నమాట. అంటే దగ్గు రాకముందే మనం ఔషధం తయారు చేసుకొని ఇంట్లో భద్రపరుచుకుంటున్నాం అనమాట, నిల్వ ఉంచుకుంటున్నాం. ఎప్పుడు దగ్గు వచ్చినా సరే వెంటనే ఒక గోళీ తీసి నోట్లో వేసుకొని చప్పరించేసి మింగేస్తే దగ్గు తగ్గిపోతుంది అనమాట. చిన్నపిల్లలకైనా పెద్దవాళ్ళకైనా అందరికీ సూట్ అవుతుంది ఇది. దగ్గు వచ్చినప్పుడల్లా ఒక గోళీ నోట్లో వేసుకోవటం, చప్పరించడం, మింగేసేయటం, కాసిన మంచినీళ్ళు తాగటం, ఇదే పని. నిమిషాల్లో ఈ దగ్గు తగ్గిపోతుంది అనమాట. ఇలాగ మనం గృహ వైద్యం ఇంట్లోనే తయారు చేసుకోవచ్చు అనమాట. చక్కగా తేలికపాటి 3 వస్తువులతో చక్కని ఔషధం మనం ఇంట్లోనే తయారు చేసుకోవచ్చు అనమాట. ఎప్పుడు దగ్గు వచ్చినా సరే మనం తేలిగ్గా నయం చేసుకోవచ్చు. దగ్గు వస్తుంది కంగారు పడుతూ టానిక్ల కోసం, ట్యాబ్లెట్ల కోసం మందుల షాపు చుట్టూ తిరగక్కర్లేదనమాట. అర్థమైంది అనుకుంటున్నా అండి. ఇలాంటి మరెన్నో మంచి వీడియోస్ కోసం మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే బెల్ సింబల్ కూడా నొక్కండి. ఏమైనా సలహాలు, సందేహాలు ఉంటే కామెంట్ బాక్స్లో రాయండి. మళ్ళీ ఇంకో మంచి వీడియోతో మీ ముందుకు వస్తాను. థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.